ស៊ីសេរីបាទលោកនៅនឹងជាទីមេត្រីគណៈបកភ្លើងទៀនដែលជាអតីតគណៈបកសំរងស៊ីបានចេញសេចក្តីថ្លែងការណ៍នៅថ្ងៃទី3ខែឧសភានេះថាខ្លួនមិនចូលរួមការបោះឆ្នោតជាតិនៅថ្ងៃទី29ខែកក្កដាខាងមុខនេះទេសង្គមសិវិលធ្វើការងារតាក់ទងទៅនឹងការបោះឆ្នោតយល់ថាចំហបែបនេះរបស់គណៈបកភ្លើងទៀនគឺឆ្លុះបញ្ចាំងពីវិបត្តិនយោបាយនៅកម្ពុជាលោកទីនសាការីយ៉ារាយការណ៍ព័ត៌មាននេះគិតមកដល់ថ្ងៃទី3ខែឧសភានេះគណៈបកក្រារដ្ឋាភិបាល2បានធ្វើពហិការមិនចូលរួមការបោះឆ្នោតគឺគណៈបកភ្លើងទៀននិងគណៈបកអំណាចខ្មែរសេចក្តីថ្លែងការណ៍របស់គណៈបកភ្លើងទៀនធ្វើនៅទីក្រុងប៉ារីសប្រទេសបារាំងថ្ងៃទី3ខែឧសភាឲ្យដឹងថាគណៈបកភ្លើងទៀនទាមទារឲ្យមានការដោះស្រាយវិបត្តិនយោបាយដើម្បីឲ្យមានការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ដែលឆ្លប់បញ្ចាំងពីឆន្ទៈប្រជាខ្មែរពិតប្រាកដទើបគណៈបកនេះចូលរួមការប្រគល់ប្រជែងបើពុំនោះទេគណៈបកនេះមិនចូលរួមការបោះឆ្នោតជាដាច់ខាតនេះគឺជាគណៈបកទី2ហើយដែលប្រកាសមិនចូលរួមការប្រគល់ប្រជែងបោះឆ្នោតអាណត្តិទី6ថ្ងៃទី29កក្កដាខាងមុខដោយសារគណៈបកទាំងពីរនេះទាមទារឲ្យមានការរៀបចំការបោះឆ្នោតស្របតាមគោលការណ៍ប្រជាធិបតេយ្យសេរីត្រឹមត្រូវនិងតម្លាភាពប្រធានគណៈបកអំណាចខ្មែរលោកសួងសុភ័ណ្ឌបញ្ជាក់ពីមូលហេតុដែលគណៈបករបស់លោកមិនចូលរួមការប្រគល់ប្រជែងបោះឆ្នោតនេះថាមកពីគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបមិនអាយក្រេតដែលរៀបចំការបោះឆ្នោតអាណត្តិទី6នេះមិនឆ្លោះបញ្ចាំងពីគោលការណ៍ប្រជាធិបតេយ្យនិងមិនឆ្លោះបញ្ចាំងពីការគោរពឆន្ទៈប្រជាពលរដ្ឋជាម្ចាស់ឆ្នោតលោកបានថែមថានៅមុនពេលគណៈបកអំណាចខ្មែរសម្រេចចិត្តមិនចូលរួមការបោះឆ្នោតនេះគណៈបកអំណាចខ្មែរក៏បានធ្វើការស្ទង់មតិប្រជាពលរដ្ឋចំពោះការបោះឆ្នោតដែលរៀបចំឡើងដោយរបបលហ៊ុនសែនហើយរំលាយគណៈបកប្រឆាំងចោលនេះម្ចាស់ឆ្នោតមិនពេញចិត្តឡើយឃើញថាកោជបហ្នឹងគឺអត់ឯករាជ្យយើងមិនអាចចូលរួមក្នុងការបោះឆ្នោតបែបប្រឡំប្រកើនេះបានទេហើយចំណុចទីទៀតយើងយល់ឃើញថាពាក់ព័ន្ធនឹងការកែប្រែច្បាប់មួយចំនួនតទៅនឹងការកែប្រែច្បាប់នៃការបោះឆ្នោតហ្នឹងយើងឃើញខុសពីឆន្ទៈប្រជាពលរដ្ឋខុសពីគោលការណ៍ច្បាប់ដើមគោលការណ៍ច្បាប់ដើមមានន័យថាច្បាប់ដែលបានបង្កើតមកមុនការវិសោធនកម្មថ្មីថ្មីនេះតទៅទៅនឹងការរំលាយគណៈបកតទៅទៅនឹងការបញ្ចូលគណៈបកឬដកហូតអាសនៈរបស់គណៈបកផ្សេងៗហ្នឹងយើងយល់ថាបាទវាខុសកោជបនឹងបានរួមចំណែកគប់ខិតជាមួយនឹងគណៈបកអំណាចដើម្បីផ្ដួលគណៈបកប្រឆាំងជាចំណុចទាំងអស់នេះហើយដែលយើងឃើញថាយើងមិនអាចទទួលយកកោជបរបៀបនឹងបានហើយក៏មិនអាចទទួលយកប្រព័ន្ធនៃការបោះឆ្នោតបែបលបលែបែបនេះបានទេប្រធានគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតកោជបលោកសេចប៊ុនហុកធ្លាប់ឲ្យអាស៊ីសេរីដឹងកន្លងមកថាកោជបធ្វើការដោយឯករាជ្យរបស់ខ្លួនហើយកោជបរៀបចំការបោះឆ្នោតនេះគឺអនុវត្តតាមច្បាប់ដែលតំណាងរាស្ត្រគណៈបកកណ្ដាលអំណាចបានធ្វើវិសោធនកម្មកែប្រែអ្នកនាំពាក្យកោជបលោកដឹមសវណ្ណរំឲ្យប្រព័ន្ធឃោសនារបស់លោកហ៊ុនសែនដឹងនៅថ្ងៃទី3ឧសភាថាមកទល់ពេលនេះមានគណៈបកចំនួន3បានចុះឈ្មោះបោះឆ្នោតនិងចុះបញ្ជីបេក្ខជនរួចរាល់ហើយរីឯគណៈបកជាច្រើនផ្សេងទៀតបានយកបែបបទពីកោជបទៅត្រួតពិនិត្យក្នុងនោះក៏មានគណៈបកអំណាចខ្មែរដែរសម្រាប់ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនីតិកាលទី6នេះឆ្លើយតបនឹងបញ្ហានេះលោកស៊ុងសុភ័ណ្ឌបញ្យល់ថាកោជបបានបញ្ជូនឯកសារបែបបទដើម្បីបំពេញនេះតាំងពីមុនពេលគណៈបកអំណាចខ្មែរបានប្រកាសពហិការមិនចូលរួមការបោះឆ្នោតមកម្ល៉េះលោកស៊ុងសុភ័ណ្ឌអះអាងថាគណៈបកអំណាចខ្មែរនៅតែប្រកាន់ជំហរដដែលគឺមិនទៅចូលរួមការបោះឆ្នោតដែលមិនឆ្លោះបញ្ចាំងពីការប្រកបប្រជែងពិតប្រាកដនេះទេបើទោះបីជាមានការដោះលែងលោកស៊ុនសេរីរដ្ឋាអតីតប្រធានគណៈបកអំណាចខ្មែរវិញយ៉ាងណាក៏ដោយចាំបញ្ជាក់ឲ្យបានច្បាស់ចឹងទោះបីជាមានការដោះលែងលោកសួនសេរីរដ្ឋាមកក៏ដោយក៏សួនសុផាន់នៅតែជាប្រធានគណៈបកដដែលអត់ដូចជាគណៈបកញឹកមិនឆៃដែលជាគណៈបកលប់លិនទេអ្នកសម្រងសម្រួលផ្នែកអង្គការនៃអង្គការ Confrel លោកកនសវាងយល់ថាការធ្វើពេលការជាបន្តបន្ទាប់របស់គណៈបកនយោបាយនេះគឺបណ្ដាលមកពីវិបត្តិនយោបាយហើយការចូលរួមរបស់ឆ្នោតឬមិនចូលរួមគឺជាសិទ្ធិរបស់គណៈបកនយោបាយនីមួយៗដែរអញ្ចឹងការធ្វើពេលការខ្លះការមិនចូលរួមឬក៏ការលើកឡើងយើងអាចទៅលើភាពសំស្របឬក៏មិនសំស្របទៅលើអំណាចអំណាងរបស់ទីទីដែលបានលើកឡើងតែបើសិនជាគេលើកទៅលើបញ្ហារឿងពាក់ព័ន្ធនឹងស្ថានភាពការនយោបាយវាមិនខុសអីអំពីសគុំជាតិនិងអន្តរជាតិគេលើកឡើងនេះគឺថាជាចំណុចមួយដែលមានការព្រួយបារម្ភរាជអតីតមន្ត្រីជាន់ខ្ពស់កោជបលោករងឆុនយល់ថាបើសិនជារបបលហ៊ុនសានចង់ឈ្នះឆ្នោតដោយកិត្តិយសនោះគឺត្រូវដោះស្រាយវិបត្តិនយោបាយជាមុនសិនមុននឹងរៀបចំការបោះឆ្នោតលោករងឆុនទាមទារឲ្យគណៈបកនយោបាយផ្សេងទៀតត្រូវក្លាហានហើយហ៊ានប្រកាសមិនចូលរួមការបោះឆ្នោតនៅពេលខាងមុខបើសិនជារបបលហ៊ុនសានមិនកែប្រែស្ថានភាពនយោបាយឲ្យល្អប្រសើរវិញទេនោះវាឲ្យគណៈបកដែលក្រុមចូលប្រកួតនឹងចូលរួមធ្វើការទាមទារឲ្យរដ្ឋាភិបាលដោះស្រាយស្ថានភាពនយោបាយឲ្យប្រសើរតែយើងកុំចូលប្រកួតក្នុងស្ថានភាពបែបនេះបើយើងប្រកួតក្នុងស្ថានភាពនយោបាយបែបហ្នឹងវាជារឿងមួយមិនល្អទេបាទ
การปิดจองคายเมซากลองเตยลูกซอมรังสีประเทศจอลนาสังกุจิตมาเลือกลางถาคณะปะดาวจูรงการบอชนาทในเปนิดาวชลิดออกกะมินเมียนวัตเมียนคณะปะสังกุจิตนุคือกรอนตายมองลมอชาละครนโยบายระบบปฏิกะรีบจองการบอชนาทคลายดำใบบรรทออการอำนาจระบบขลุ่นตายพนอการปิดงานที่30เมษายนลูกซอมรังสีก็มาบริจีบปวดรอดแตงอ๋อก็มาจูรงบอชนาทในทนายทีมอภัยประมวลคายกะกระดานในไอซ์จำนายโลหิตแสนตายในคลังกาปีคณะปานโยบายบังการทำไมดาวมิ้นบำนองโจรมการบัญชานี้ให้อาหารทายจะการบัญชาตามใบประเกียธาปไตยเสรีไปหกปะเจียงในเถื่อเตี้ยสมัยประเทศคณะปานโยบายกับปงจบคมขนมปนธนีกีดาทรอบเจียสมป้อนนำบัตรบอลโลกคือลงยกบัญชัยกอระบอบโลหิตแสนดาวเลยอันเดกราคมจันมกดังนอมคณะปะขมารวมเกียรติดำใบประกอบประเจียงขนมกาบัญชาในทนายตีมาภัยประมวลกากระดานในเพิงได้หายลงยกบัญชัยปัญหานี้ในไปเพื่อเลือกลางถาเลือกหุ่นแสนจ้องไอเมียนกระนาปะจานโจรมบัชนาทจะกล้าบังหายเคยปีไปหกปะดำไม่เตียนยกการกอมโตรปีสะกมอันตรเจียดตายตัวจริงในกระไดในไปเพื่ออาอังถามกตเปลนี้เมียนกระนาปะนามวยไอจำนวนกระนาปะประชังบานลายในไปเพื่อหายการบัชนาทางหมกดาวเมียนกระนาปะสกุลจิตโจรมนกท้าจะกล้าบัชนาทเมียนคลำสาหนึ่งมันสอบจับดาวเมียนการตัวสกอลปีสะกมอันตรเจียดลายขยำตินสักการะอาซีสไรปีรอเทนีวอชิงตันบาลอนนั่งชิดที่เมตรัยแนวหนองเปียขณะปะประชาชนกัมพูชีในเยธาการจับขลุ่นโลกฮนเจียขมวยเพราะระบบโลกฮนแสนกึ่งจิตกาอันวัดฉบับจำในสังคมสื่อสนาเอากาอันวัดฉบับนี้เติร์ทเฟอร์เอาบันตรมเติร์มเหมือนแต่ชอบปุ่นทะเลเกียแต่ชมุนุตีโลกเฮงสกอริกาปอดเมียนีโลกฮนเจียเจียเมตรัยปุ่นลีเปียกายใบได้ละใบจีบองทมในสกมายเติร์บานตลากาเจ้าประกันจงเวงกะในบังบ่าวดดอยสไรจัดดับกรอบนกฮันโดนเป็นเรียถึงนิพรมเป็นขนมจมลูกกระสาซาปรมีนครองสกเรกาธาสลาดับบงเรียถึงนิพรมเป็นเอาอัญญาทอคมครวนโลกฮนเจียนาปนถึงนิเกียระยะเป็นดับประใบคล้ายกลายปีตลากาสำหรับเจ้าประกันปีบอดจอดจำนวนปีกู้บอดกุมเรียมกุมไฮทานังสำรับนังเฟอร์เอาคอยขาดดอยเจตนาแนวน้องเปี้ยขณะปะไปจีจนการเมจีโลกสกไอซานยัยท้าจนนาทเวคอชบับเต้าแต่ตัวคอเต้าจมพัวหมกบับเนี่ยนอมเปียกระนาปะการอำนาจยุคนี้คลายกาเปียจำนาการสมัติกัยท่าคือจิกาอนุวัตการเงี้ยตตามีเตวิธีเวียนกาบงกอบเป็นเจียปีนนาลายยังยังสำรับมาเนี่ยนาเธอคอชบับมาหนังใจแต่ตัวคอเต้ายมพัวหมกบับนี่เตวิธีบอกเกี่ยวกับเวียนอะไรดีการะบอบเรียนยังเธอไม่จับนั่งยืนกันเหมือนบ้านเมียนต้นในสำนักนาตะเจงตะกาลำใบเอาจับสูตรอาญาทอมูลฐานสถานขนงพุ่มดับมวยสังกัดซาทำไมตีมวยคันโดนเป็นใหญ่ดังท้าการปีจบทนายอังกฤษตีมวยขายอุสุเพียโลหิตเชี่ยบันบังกำเพลิงดับกรอบขนงอักระสระวังสระดาลกะรณานี้จำลองการเจงปีจำลูกขนงกรุษาเพลียมเพลียมด้วยโลหิตเชี่ยล้างจีรถยนต์ตุ่มเนิบระบักล้วนเจงปีกันหลายการแหดบัดเต้าดอยขมิ้นสมัติกันนายเฮียนโจลตะคอดล้วนหลกลายประเทศองค์การสัมปองแกนในเพียบสังกมกัมพูชีลูกซอนใจยลท้านี่จะเรื่องมวยกูอ้ออสำนายดาระบอบหลหุนสานดอลธนาปุงปูดอลหลหุนเจียดาเจียบกุลเมรุกหลใบชมูคางบังบอกดอยเสรีจีอยู่หน้ามกหายลูกเตรียมตีอ้อยกาอันวัดบาบอ้อยบานตรมเต้าจำปูขมวยปลอหลหุนสานลูกนี้กำจอบกุกแต่ชมูมาเนี่ยเปิดยมยลท้าต้องทะเบียนขบวนบังบอกจังให้ได้บางทีเราบานลาขณะบังสัตย์ไอ้ฉันคอยยืนโยธาระบีเอกาเตาตำแหน่งก็ตำลาบังสัตย์เอาบุคคลเนี่ยแต่เมียบังสัตย์ถุงลมหายคนเชียงน้องที่เมียอะไรนะครับปุ๋ยนี่มันเป็นเจริญที่มวยเตะดาสัญญาบอกโลกฮุนแสนบานประพฤติอำเภอขอชมาโลกฮุนแสนกบาลเป็นเจียเต้าสมัติกัยคายตะเก้าเอาจับขมวยประซาดาเต้าจีโกนประซาระบอกโลกฮุนแสนบองปลอโลกฮุนแสนดาจีเมย์บอลระบายจุลมวลโลกฮุนแสนกบาลเป็นเจียเอาสมัติกัยบังสำหรับขมวยประซาระบอกโลกแต่มาดองประซึ่งบาเฮียนต่อในนั่งสมัติกัยโลกฮุนเจียทรวบจวบแปะปอนังการในละเมิดบาปจิจารันรูมิ้นกาบังบอกดอยสไรขนมชามปีปอนดับปีปอนดับมุ้ยนังการในบังกอกรุธนาจาราจ่อหายบากรถเครื่องช้างปีปอนดับประไม้บรรดาลอยเนี่ยบากมอโตมาเนี่ยสลับประตูใบจิโลกเต้าบานจับกลวนแปะปอนหนังบาลมือมวยจำนวนกระดอยก็บรรทายโลกตายแต่เต้าบานดอกแรงอ้อยเมียนสไรเพียบหลังเว้นกรอยกาคมกลวนมวยระยะเปิดคลายสับทายนี่ลูกฮุนเจียคือจีอดอมสไนพกายมีใบเนากระซุ้งมหาปฏิสำเร็จสมงัดบาลฮุนซานได้บานใบเทเลตาบรรดาสังกุมเฟซบุกกาปีจองช้างปีปอนดับประไม้กรอยเปย์ระบอบโลกรมเลียกันหน้าปะสังกุจิตบานสมรัดโลกบานในเยธาดับใบอ้อยก
ដែលជាអតីតគណៈបករបស់លោកទទួលបានទៅជាប្រិយភាពឡើងវិញគឺត្រូវដោះស្រាយបញ្ហាអសកម្មក្នុងសង្គមមួយចំនួនក្នុងនោះរឿងក្រុមគ្រួសារនិយមគឺរបបលោកត្រូវតែហ៊ានអាកាត់ខ្ញុំហេងសកលអាស៊ីសេរីវ៉ាស៊ីនតោន បលូននៅនឹងជាទីមេត្រីមន្ត្រីរបបក្រុងភ្នំពេញនិងអ្នកនាំពាក្យកោជបនាំគ្នាខ្ញុំគ្នាថ្កោលទោសលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិដែលអំពាវនាវឲ្យអ្នកគ្រប់គ្រងនាំគ្នាចែកខិតប័ណ្ណពលរដ្ឋកុំឲ្យទៅបោះឆ្នោតជ្រើសតាំងតំណាងរាជអាណត្តិទី6ដោយសារគ្មានវត្តមានគណៈបក្សប្រជាជាតិអ្នកខ្លំមើលការបោះឆ្នោតថាទោះជាគ្មានការអំពាវនាវរបស់មេចលនាសង្គ្រោះជាតិក៏ប្រជាពលរដ្ឋជាច្រើននឹងមិនទៅបោះ
ដែលជាអតីតរបបក្រុងភ្នំពេញលោកផៃស៊ីផានហៅកាមពីវនៀវរបស់លោកសាមាស៊ីមិនអោយពលរដ្ឋទៅបោះឆ្នោតបើគ្មានវត្តមានគណៈបក្សសង្គ្រោះជាតិនោះថាគឺជាកាមពីវនៀវបែបមេលទៀម លោកផៃស៊ីផានបានសរសេរនៅក្នុងទំព័រFacebookរបស់លោកកាលពីថ្ងៃទី2ឧសភាថាការអំពាវនាវរបស់លោកសំរងស៊ីគឺជាយុទ្ធនាការអ៊ុទៀមយ៉ាងពិតប្រាកដនិងជាក់ស្ដែងដូចជាសម័យខ្មែរក្រហមដែលជាអ៊ុទៀមនៅក្នុងព្រៃធ្វើពហិការមិនទៅចូលរួមការបោះឆ្នោតជាតិកាលពីឆ្នាំ1993ក៏បានចោទសកម្មភាព អំពាវនាវរបស់លោកសំរងស៊ីថាជាការប្រឆាំងនិងបំផ្លាញភាពស្របច្បាប់របស់ស្ថាប័នប្រជាធិបតេយ្យនិងយន្តការរបស់រដ្ឋដែលកើតចេញពីជំរឹះសត់សាត់របស់មហាជនលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិកាលពីថ្ងៃទី1ខែឧសភាបានទទួលជាថ្មីម្ដងទៀតឲ្យអ្នកគាំទ្រគណបក្សសង្គ្រោះជាតិនិងពលរដ្ឋទូទៅចែកចាយខិត្តប័ណ្ណអំពាវនាវ ឲ្យអ្នកបោះឆ្នោតគុំទៅបោះឆ្នោតនៅថ្ងៃទី25ខែកក្កដាខាងមុខនេះខិត្តប័ណ្ណរបស់លោកសំរងស៊ីដែលបង្ហោះនៅលើទំព័រ Facebook របស់លោកមានចំណងជើងថាអត្តន័យពិតប្រាកដនៃការបោះឆ្នោតខ្លាំងក្លាយរៀបចំដោយអំណាចផ្ដាច់ការនៅថ្ងៃទី25កក្កដាខាងមុខលោកសំរងស៊ីថាពលរដ្ឋមានជម្រើសពីរគឺទី1មិនទៅបោះឆ្នោតដែលនេះមានន័យថា គាំទ្រគណបក្សសង្គ្រោះជាតិនៅក្នុងចិត្តហើយចង់ឲ្យគណបក្សនេះមកដឹកនាំប្រទេសដើម្បីមានការផ្លាស់ប្ដូរជាវិជ្ជមានចំណែកឯជំរើសទី2វិញគឺទៅបោះឆ្នោតទោះបីជាបោះឆ្នោតឲ្យគណបក្សណាក៏ដោយគឺមានន័យស្មើនឹងការគាំទ្រគណបក្សប្រជាជនកម្ពុជាហើយចង់ឲ្យគណបក្សនេះដឹកនាំប្រទេសតទៅទៀតដូចគ្នាបន្ថែមពីលើនេះលោកសំរងស៊ីថ្លែងក្នុងកិច្ចសម្ភាសជាមួយអាស៊ីសេរីកាលពីថ្ងៃទី30មេសាថា ដើម្បីផ្លាស់ប្តូររបបផ្ដាច់ការលោកហ៊ុនសែនបានមានតែកម្លាំងមហាជនតែប៉ុណ្ណោះដើម្បីដាក់សម្ពាធទៅលើរបបលោកហ៊ុនសែនឲ្យងាកមកគោរពឆន្ទៈរាសនិងដើរតាមគន្លងប្រជាធិបតេយ្យឡើងវិញលោកបញ្ជាក់ថាបើសិនជាប្រជាពលរដ្ឋភាគច្រើនមិនទៅបោះឆ្នោតគឺជាការឆ្លោះបញ្ចាំងថាពលរដ្ឋមិនគ្រប់គ្រងការបំផ្លាញលទ្ធិប្រជាធិបតេយ្យរបស់របបក្រុងភ្នំពេញនោះឡើយអញ្ចឹងខ្ញុំម្ដងទៀត សូមបងប្អូនជួយរំជៀតធ្វើពហិការបែបថាកុំទៅបោះឆ្នោតហើយស្រួលទេពីមុនបើគេរៀបរៀងយើងមិនអោយធ្វើនេះមិនអោយធ្វើនោះយើងចង់ធ្វើអីគេមិនអោយធ្វើអានឹងយើងពិបាកទប់ទល់ប៉ុន្តែឥឡូវយើងកុំទៅបោះឆ្នោតទៅមានអីពិបាកយើងនៅផ្ទះទៅយើងជួបជុំជាមួយបងប្អូនយើងទៅយើងទៅសួរសុខទុក្ខមិត្តភក្តិម៉ែឪសាច់ឈាមយើងនៅឃុំមួយជាតិឃុំមួយជាតិស្រុកមួយជាតិខេត្តមួយជាតិ យើងរវីរវល់យើងប្រាប់គេថាយើងរវល់ថាយើងមិនស្រួលខ្លួនយើងមានហេតុផលច្រើនណាស់តែកុំទៅប្រឡាក់ប្រឡូកជាមួយការបោះឆ្នោតខ្លាំងៗបែបនេះអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិម្នាក់នៅខេត្តស្វាយរៀងបានសរសេរនៅលើទំព័រ Facebook របស់ខ្លួនថានឹងត្រៀមបោះខិត្តប័ណ្ណរបស់លោកសំរងស៊ីខាងលើនេះចំនួន 100,000 សន្លឹកដើម្បីចែកចាយនៅខេត្តស្វាយរៀងនិងដើម្បីជំរុញឲ្យប្រជាពលរដ្ឋគុំទៅចូលរួមការបោះឆ្នោតជាតិនៅថ្ងៃទី 29ខែកក្កដាខាងមុខនេះ ប្រសិនបើគ្មានវត្តមានគណបក្សសង្គ្រោះជាតិដែលជាគណបក្សប្រឆាំងដ៏ធំហើយត្រូវបានរំលាយចោលដោយរបបក្រុងភ្នំពេញលោករំពឹងថាការបោះឆ្នោតនោះនឹងត្រូវឆាចោលចំណែកអ្នកប្រើប្រាស់បណ្ដាញសង្គម Facebook ផ្សេងទៀតលើកឡើងថាពួកគេនឹងចែកចាយខិត្តប័ណ្ណទាំងនោះតាមរយៈបណ្ដាញសង្គមរបស់ពួកគេរៀងៗខ្លួន អ្នកនាំពាក្យគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតលោកខងពុធាថ្លែងប្រាប់សារព័ត៌មានក្នុងស្រុកថាការអំពាវនាវរបស់លោកសំរងស៊ីមិនអោយពលរដ្ឋទៅបោះឆ្នោតនេះគឺជាការប្រព្រឹត្តផ្ទុយពីច្បាប់បោះឆ្នោតច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រមានត្រា142ចែងថា
ปีปรามเลียนเรียลเติมมาเพย์เลียนเรียลได้กันเนี่ยกรรมธิการชี้รีบจำการบัชนาวด์ได้ปุ่มตอนกึศได้ตัวประมุ่นตอนเซนจิตจมปูจนนะได้ตามกรมมาโชบายตัวจรัด เรียงปจีปรัตได้เมียนสถิตบัชนาวด์มันเอาเตอร์บัชนาวด์ยังนากระดอยเตียงสาคุมจิตนึงเตียงสาคุมอันตรจิตจัดตุกกาบัชนาวด์จิตในปีขมงนี้ถ้าทวีหลังมันสอบตามกูกาปจีตตะตายโดยซาตายระบบกรมพนมปิ้งบ้านอมลีกนาปาสกรูจิตเอาเตรียมตีเอากนาปาสกรูจิตอาจโจรวมปกติเจนโดยเสรีตรำตรึงยศถวันในขนมกาบัชนาวด์จิตขมงนี้ ลูกกุลปัญญานิยุปราตบัตองกาคอมเฟรลเมียนประสานในขนมสกัดใบประกาศปอดเมียนระบองกาคอมเฟรลกาปิเปทำไมนิทากาบอชนาวด์ใบปิจิตปไตยสไรภูปะคือเตรเมียนกนาปะจรันรวมแตงกรมไอเกรียดก็ปันไตจำใบบมพดเตรเมียนกาโจรวมปีกนาปะประชังดัมใบกาปกุลปิเจนสลบฉบับมวยเลือกปีนี้ลูกเมียนจุ่มเนื้อยังมดมอม จมปูกาขัดข้อมขนงสกรรมภิบต่อสู้มาเตะดัมเบิลสถานภิบในกาบอชนาวด์สนามปีปอนด์ดับรำใบเมียนเพียบเสรียุทธทัวหนึ่งเมียนกาประกวดไปเจนได้กากรบชันเตะมาจากชนาวด์ลังเวงลูกท่าเตียงนี้คือจิมูลธานครึสำหรับประชาสเตอร์ภิบซัมเตอร์ภิบหนึ่งปอลันนัดสลบฉบับดอลลัมนายรัฐเตียงนิเตปัญญัตหนึ่งนิเตปราตบัตขยมบาดเมียนรัฐอดีตเสรีปีรัฐนีวอชิงตัน บรรลุในนิติมิตรไทยเมืองไทยนองเปียกคณะปะประชาชนกัมพูชาลูกศกไอซานบัญชีอาถาคณะปะการนำนายอรบหลกเนื่องมันตอนเมียนกับโรบกัดฉบับประชังนึ่งปอดเมียนคลายคลายในหลายเต๋อประตูใบเชือกกันลงหมกประปอนสอบสายขนมสกรอบริการทารบบลูกคนแสนกำปุ่งปิจารณาตะแต่งฉบับประชังทั้งปอดเมียนคลายคลายกระดอย แนวพิพิธนโยบายปลุยบารมีทาประสันบาลเมียนกาบังเกิดฉบับประชังปอดเมียนคลายคลายกระดอยเนื้อวิพิธนโยบายปลุยบารมีทาประสันบาลเมียนกาบังเกิดฉบับประชังปอดเมียนคลายคลายกระดอยแนวพิพิธนโยบายปลุยบารมีทาประสันบาลเมียนกาบังเกิดฉบับประชังปอดเมียนคลายคลายกระดอยเนื้อวิพิธนโยบายปลุยบารมีทาประสันบาลเมียนกาบังเกิดฉบับประชังปอดเมียนคลายคลายกระดอย และซาตอลยะพิบอำนาจในประปอนซับไซยุติทวนังนิเตรอดขณะกาติเวียสไรพิบซาปอร์เมียนสกาลูกนี่ลูนิยูรัมไตรฮุนแสนมันผลิตแล้วอย่างปิวเนียวเอาเนี่ยซาปอร์เมียนต่างอ้อเจียวเวียงอ้อยบ้านในกาบซับไซปอร์เมียนมันเปิดกาคลายปอร์เมียนกาบันดอกบังอับนอมอ้อยเมียนกาสอบกลุ่มกุ้นหนึ่งการยุ่งยงอ้อยอัลบรรดาลอ้อยเมียนกาประกันปุจซาปัวสมบลพิด จำเนื้อศาสนาเนนิการนโยบายหนึ่งกาบสับสายปอดเมียนได้บ่งกอไอการเมียนอาริพีบดาวตำแหน่งทำโนจิมวยปฏิเสธได้บ่งกอบแต่ดาวิเจตนาตุจริตขนงโกดาวบ่งกอจลาจลขนงสังคมหรือเพื่อปะป้อดาวสันดับทนอบซาเทียนะลูกคนแสนหายตุงเวตังอันนี้ท่าเจียมเปิลเมื่อพระบ่อเนศซาปอดเมียนได้ขมิ้นวิจิจิเวขมิ้นกาตะตัวข้อตรึบ่งกาเจียปัญหาบ่งกอไอเมียนกาใบบะเจียซะ หนึ่งเมียนสังเครียมจมวยบอร์เต้บังกอออยอันตรายดอปเตจีดอย่างนากระดอยลูกคนแสนเหมือนบานกูบัญเจ้าในขนงซาเลคันในลอยถ้าตาระบอบระบอบลุกหนึ่งบังการฉบับใดปีกาประชังนังปอดเมียนคลายคลายนี่ได้หรืออย่างนั้นเต้ลูกคนแสนกรอนแต่บัญเจ้าท่าระบอบระบอบลุกจ้องบานปปอนสับสายเดเมียนท่ามาปุลหนึ่งประกอบดอยกลนพิบ ยุติทัวหนึ่งการตัวข้อตรึงในขนงกาประดอบปอดเมียนปิดได้เชี่ยกันเจาะชโลมันจังในผีปัจเจศได้ในขนงสังกุมลูกคนแสนจองสมดายแต่เลือกประปอนซับไซได้มันช่วยเป็ดมันสดำเป็ดคือจารณากันดาลในยมได้อาจจะตัวยกบ้านแตงออกนี่หอยสำคัญบ่มพอนุกือประปอนซับไซได้เฮียนในเย่ปีกาปิดหนึ่งเฮียนริคุนขนงในสถาปนาดำใบโจรวมขนงกาเลือกสตวยหลัดที่ปีเจทปไต การก่อสร้างสังคมมวยได้มีนยุติทัวนิเตรัสสกสันตพิบหนึ่งกาอภิวัตประกอบโดยเจริพิบบรรทายปีเลยนี่สาพิบสาปวนเนี่ยสาปอดเมียนกัมพูชีได้มีนตุ่มโนเตลือระบบลูกคนแสนกบานมันโตบรรทายเตลือซาลิคัตระบบลูกคนแสนนี่ได้โดยเฉลี่ยเอาการนี้อัมพิวเนียวดาวซาปอดเมียนจิตหนึ่งอันตราจิตได้กำปองบ่มเป็นการเงินในขนมปฏิกัมพูชีเอารวมขณีประโยชน์ประชังหนึ่งปอดเมียนคลายคลาย ได้สาเพียบนิทากลมปวงบ่มพลายตัวนาทีองกระเพียบซาปอดเมียนหนึ่งจีอุปกรณ์บ่มพวนยุ่งยุ่งเอามนุษย์ประพฤติเขาเชื่อมตือบ่มพลายให้ทารัชนาสมปวนสังกุมปาริฐานท่อมจิตสัตว์เมียนจิวัตหนึ่งสกัดสกรบอมมนุษย์จิตปอดเมียนนำปีกาปิจารณาบังการฉบับประชังนังปอดเมียนคลายคลายตรบานระบบโลกคนแสนบังหาไปดัง
នៅក្រៅចំនួនរវាងលោកហ៊ុនសែននិងនាយករដ្ឋមន្ត្រីវៀតណាមលោកងវៀងសុនហ្វុកនៅខេត្តសៀមរាបនៅស្របពេលដែលមានកិច្ចប្រជុំកំពូលរបស់គណៈកម្មការទន្លេមេគង្គកាលពីដើមខែមេសាកន្លងទៅកាលនោះសារព័ត៌មានក្នុងស្រុកភ្នំពេញប៉ុស្តិ៍បានស្រង់ប្រសាសន៍លោកអៀងសុផល្លែតដែលជាជំនួយការផ្ទាល់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលលោកបានប្រាប់ទៅក្រុមអ្នកសារព័ត៌មាននៅក្រៅចំនួននេះថា នាយករដ្ឋមន្ត្រីវៀតណាមលោកងវៀងសុនហ្វុកបានស្នើឲ្យមានការផ្លាស់ប្តូរព័ត៌មានរវាងប្រទេសទាំងពីរគឺកម្ពុជានិងវៀតណាមដើម្បីសហប្រតិបត្តិការកុំឲ្យមានព័ត៌មានប្រឆាំងពីការពិតឬព័ត៌មានក្លែងក្លាយដែលអាចបណ្តាលឲ្យប្រទេសទាំងពីរអាចមានការយល់ច្រឡំខុសអំពីគ្នាទៅវិញទៅមកលោកអៀងសុផល្លែតត្រូវបានកាសែតដដានេះស្រង់សម្ដីបន្ថែមថាលោកហ៊ុនសែនបានយល់ព្រមទៅនឹងសំណើរបស់នាយករដ្ឋមន្ត្រីវៀតណាមនេះ ការពិភាក្សារវាងថ្នាក់ដឹកនាំទាំងពីរនេះជុំវិញកិច្ចសហប្រតិបត្តិការរវាងប្រទេសទាំងពីរដើម្បីរួមគ្នាប្រយុទ្ធប្រឆាំងនឹងព័ត៌មានខ្លាំងៗនេះកើតមានឡើងក្រោយពេលដែលការពីចុងខែមីនាកាសែតអនឡាញ Asia Times បានផ្សាយថាប្រភពពីក្នុងជួរមន្ត្រីរបបលោកហ៊ុនសែនបានទម្លាយថាមន្ត្រីជាន់ខ្ពស់បកគុម្មុយនីស្តវៀតណាមបានសម្ដែងការមិនពេញចិត្តទៅនឹងទង្វើរបស់លោកហ៊ុនសែននាមួយរយៈពេលចុងក្រោយនេះហើយថែមទាំងបានប្រាប់ទៅលោកហ៊ុនសែនថា ត្រូវតែចោះចេញពីដំណែងនៅក្រោយការបោះឆ្នោតជាតិខែកក្កដាខាងមុខនេះព័ត៌មាននេះក្រោយមកត្រូវបានមន្ត្រីនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានចាត់ទុកថាជាព័ត៌មានក្លែងក្លាយជុំវិញព័ត៌មានអំពីការប៉ុនប៉ងបង្កើតច្បាប់ប្រឆាំងនឹងព័ត៌មានក្លែងក្លាយនេះអ្នកវិភាននយោបាយលោកមនិតមាសនេះមើលឃើញថាទំនោរចុងក្រោយស្ដីពីការបង្កើតច្បាប់ប្រឆាំងនឹងព័ត៌មានក្លែងក្លាយនេះច្រើនតែកើតមានឡើងនៅក្នុងប្រទេសដែលមានប្រព័
ตแต่เลือสไรเพียบระบบมนุษย์ตู้เตอร์ตัวยั้งโดยจีนเอตามบรรดาประเทศมวยจำนวนในขนมนมอนาเซียนรูมินประเทศมาเลเซียฟิลิปปินส์นั่งประเทศเวียดนามจีดามได้มีการระบาดครั้งเลือสไรเพียบซาปอร์เมียนจะแสดงรัฐสภาในประเทศมาเลเซียกาปิดามคายเมซังกลองตันีบานอนุมัติฉบับประชังนั่งปอร์เมียนคลายคลายและเนื้อละเมิดหนึ่งฉบับนี้อาจยังเติร์ดดับปนตันีกี้ระหดดอเตอร์ผมมวยชั่นนำหนึ่งปีในจิประระหดดอเตอร์มวยแสนใบมืนดลาอเมริกลูกสกปรกสารทรายปราบซีจไรธาเกิดระหดมาตัวเป็นนี้คณะปะการนำนายระบาลูกเนื่องเหมือนตัวบานปิจารณาจิพลกาทเวสกดายเปลี่ยนฉบับสดายปิกาประชังนั่งปอนเมียนคลายคลายนี้ในลายเตลูกธาการเกิดกลุ่มปีฉบับนี้เนื่องเหมือนตัวเจนจิรุเรียงในลายเตคือโดยซาแต่ปัจจุบันนี้กัมพูชีก็กำปองแต่รีบจำตะไต่ฉบับในปีสัตย์ตัวตัวบานปอร์เมียนได้กำปองใต้ดำนาคาเพื่อตามนิเตวิธีดำเนินสลับอย่างนาก็ได้ลูกสกุลชันเหมือนบานตัวเจ้าลอยอมปีเลดเพียมในการบังการฉบับนี้ประสันบะเมียนสำนมโปนามุยปีชนะดังน้อมขนมจู้ขณะปะการดำนาจมโยธาเป็นนาแต่เมียนสำนมโปเตอร์เถื่อนอยู่ฉบับจะเถื่อโบตาเวียมันตอนรอสืบการที่นังโกวยอ่านยังเป็นเหี้ยไปเลยโอ้นังเวียไปจะเลือสมนุนโปเตอร์การตาเตอร์การสวัสดิ์หรืออัดตามนิติวิธีบางกรรมการเลยที่ว่าเขาเราเป็นนี่คือมันตอนเคยลืมปอนเมียนในเจแปนลูกมันมีนี่สมได้ก็ได้บร้อมท่าประสันบะเมียนกาพิจารณาบังการฉบับนี้เมนูนุฉบับสไดปิกาประชังปอนเมียนคลายคลายนี่อาจเมียนโกดายรัฐบาลสัตย์ที่สไรเพียบระบกรมแนววิเพียบระบโลกประปวนสับสายไอกริชหรือปูรัตทูเตอร์เนื้อเลือบันไดสกุมได้เห็นในใจริกุลอำเภออาสกรรมระบบลูกคนแสนยังมีการปลุกบารมีชราเสด็จกรมยังเนี่ยเขียนแนววิเพียนั่นคือหรือกับประปวนสับสายยังหนึ่งอาจมีปัญหาชราตัวไอเนื้อเต็กซ์ละพอเดิมีนในฉบับหรือมันฉบับวิ่งสายเดียงอาจจะรอกระพบนั่งเคยกับคนแทนในตลาดครับกระพบแล้วยังบางเติมแต่ลือต่อปีเนี่ยปีหรือก็ตีไปอย่างนั้นนะบางเช่นเวลานั่งอาจจะก็ชนะหายจังวันจังก็ทิ้งกระทันนั่งเตยมีเนี่ยแต่เตยจับขลุ่นในซาแต่เรื่องพอเดิมีนจะมองยี่คนแทนบางยังมียี่อันไปสุดสายเพียบระบบมันดูวิ่งการนั้นยังในยี่อันไปพอเดิมีนเข้าจุดตาเปลี่ยนคล้ามันแมนเชียเจตนาดำใบคลายคลายพอเดิมีนได้กับปัญญากรณ์แต่พอเดิมีนนั้นยังยาวเตื้อเวียเข้าต้นหนึ่งในเขาเองฉะนั้นนั้นเดิมีนแต่สมัยกาเมียนกาไก่แพร่หรือกาสมโตได้บาปปัญญาประสันยิจัดตุคา
อันนึงวิจิตรอันยืนคลายบอลลัมปอดอันนี้นะนุ๊กอันนั้นก็วิจิตรปัญหาโมเดลยิงตาพูดกับเราได้สำหรับตัวตะเพียบเป็นไงทั้งหมดสำหรับประกอบสอบใจบ้างลูกบันเด็ดมีนี่ปอดอันสัตหาโดยซาแต่กาปราบปราบบรรดาสังคมกุมพงแต่เมียนกาปิ้งยมคลังในขนมจำน้ำปูรัดขมายตู้ตือเนี่ยได้ตัวบานปอดเมียนปีบรรดาสังคมนี่ ก็เตรียมเงินกรมสารทวชบาลัวนั่งเตรียมเงินกาประหยัดประหยายมุ่งนั่งทัวร์การใจใจปอดเมียนนามวยยื่นในจีเนตตัวยาปอดเมียนจะมาอ่านแล้วก็ยื่นเตรียมเงินแล้วแต่ปอดเมียนน่าได้ยื่นกูอาจตกเจ็ดบ้านให้ปอดเมียนน่าได้กรอนแต่เคยอ่านให้อ่านคำสั่งกับประธานเหมือนเมนที่ปอดเมียนได้เตรียมจะใจใจประต่อแล้วไปยื่นกับตั้งทัพพบปอดเมียนปัด ปัญหาหรือก็วิจิตรปอดเมียนได้ก่อนคือยามันใหญ่กับพลายเองจังนั้นนะบ้านจึงมีการปฏิบัติจราจรมาบ้านจงกล่าวให้ลูกบ้านตามปฏิการเมื่อปอดเมียนเซ็งเซ็งนั่นก็วิจิตรกรมสารทอมวยหรือเปล่ายังได้ยังไม่เจตอาจจะคืนมายังใจใจแต่ปีต่อปีกรุ๊ปเติร์ลลงต่อมาลูกบันเด็ดเมียนี่สนาเอาระบอบโลกคนแสนพิจารณาบ้านฉบับลัวมุ่งหนึ่งทวีการเกิดกู้ตั้งแต่ฉบับในปีการประโยชน์ประชังนั่งปอดเมียนคลายคลายนี่ เชียร์พิเศษจุ่มวิญวิสาลพิบในนิยมในเลือกปีธาปอดเมียนคลายคลายลูกท่าระบบลูกคนแสนเตรียมเมียนโซชันเตะปิดประกอบขนงกาตะแตงฉบับนี้ดำใบกุมเอาฉบับนี้บงการลางมกสำหรับกรวนแต่ทวีจีอุปกรณ์นโยบายขนงการรัฐบัตรเนื้อสถิตใส่พิบบรรจัยมาเตะระบบมนุษย์หนึ่งปูรัดขมายจีรูมนูขยมบาดเมียนรัฐอาซีสไรปีรัฐนีวอชิงตัน บรรลุนันเองเชติเมตรัยปุลิแคปโปสัตบานคอร์ดขลุ่นบุกเลิกองค์การกระจายรัฐบาลฉบับจำนวนอัปปรมปีเนี่ยปีบดบังเกิดโปรตรวจเป็นนักเข้าฉบับในตู้แตงแผ่นนี้กระแสพนมเป็นโปบานดอสรองประสาประเทียนโปบลิสรกเวลเวนโลกเทียงเล้งอ้อยดังเลือกไทยที่ใบแขกอุสเพียนิธาจนแตงดับปรมปีเนี่ยนู่ตรัฐบาลจับขลุ่นกาลปียุบไทยที่มวยแขกอุสเพียพวกเกจิบุกเลิกระบบองค์การกาเปียปาริธานนักสถิมนุษย์ในกัมพูชีได้บานโจชมุตรมตรึงเชื่อองค์การสลบฉบับ ปูเกบันดาเวนคเนียยิมระบาดตามเพลย์แตงยบแตงไทยดำใบจำเริญเตียประปีประชิดประวัติจำนวนปีมาเผยปรำดอลลาร์ดอลหาสับดอลลาร์ได้บันดักเชื่อบันติกบรรทุยสำหรับยกเตอร์สังสองเตียนุโลกเทียงเล้งบรรทออทาจนซองไซจังนี้เสลี่ยเปะไอสันทันระบบองค์การขลุ่นดำใบเอาไปปวดเชื่อเจ้าท้าปูเกจีกรมทรุดเป็นนักสลบฉบับ ประพบเดือดได้แรงเตี้ยทางสมาชิกสกบ้านประมีนครมจากนี้กาลปีมุนมนโจชนำทำไมเอาไปบรรทอนในเตปิที่ตามเพลย์ฉบับบรรลุนันเองเตบัสดับปอดเมียนประจำไทยระบบวัตถุอาซิสไรได้สายเชิงปีรถเทนิวอชิงตันสหรัฐอเมริกาส่งลงนันเองรองจำสดับสกเรริกาปุสดับเซ็งเซ็งในกัมพูชาไซร์ระบบยืงในเปลือบันติดจันนี้ จากนั้นมีเพียงทานลูกคนแสนดอกเลนลูกหยกบรรชัยได้ทราบประกาศคณะปะตัวโตโจรวมกับบอชนาทให้ในจงกรรมวิธีลูกแนะนำบานรับปอดเมียนบรรจบสมเชิงลูกนันยังกันยาสำหรับกาบไซด์ดอกบะยืนชมเชียร์บัตรตอบเป็นตัวโดยต่อเตย ในเรกาพุสดาจารุนันเนียงจิตติเมตรัยมริดได้จิกรุงเต้ประจำบัดบานแผลคล้ายยังกลมหกมันทรมิ้นในชนำนี้เลือกเล่นแต่มริดกลมปดมุ้ยตายปนนอได้อายกับซาดำไล่ระบบคลุนบานปัญหานี้บานบังกอกระไรปลุกปล้อมกันแต่ครั้งสำหรับกสิกรนังกระตะกอมริดได้ปุกวดบานจำนายดำตุ้นจีช้านดำใบวินิยกเลือดดำนำนี้ จากเนี่ยจุ่มเนียนทางกสิกรรมอำเภอเนื้ออารบอบดักนอมกรงพรมปิ้งลูกได้โจอันตรากุ้มช่วยกสิกรนังเนี่ยผลิตกรมริดดำใบกมอยปุกวัดบอบบังเช้าการดำด้อดำน้ำอุตสาหกรรมหวยนีจากปิรัตทินีวอชิงตันลูกม่วงนาเรติกาพุทธราชจุ่มเป็นเรื่องนี้สำหรับเปลือกดำริขมายทอมดากรมปุ้งแต่ทะเลทลาย
มริกกัมปอตในแต่ไอเรซาบานดำไล่เทดดาเอลคือมริกซอมีนดำไล่มาเพย์ปรัมใบดอลลาร์มริกกระหอมมาเพย์ปรัมดอลลาร์มริกขมายดับปรัมดอลลาร์ขนมมุ้ยกิโลกรัมมูลค่าดันมริกกัมปอตเหมือนทะเลทลายโดยมริกดับบันตะเต้ร่วมมริกกัมปอตมีนก้นอภิเษกปัวหนึ่งตะลุบานเจ้าบัญชีตัวตัวสควอลเจียตุ่มนิ่งสมควอลตีตังภูมิศาสตร์แต่งเนยตีปซาครองสก์หนึ่งตีปซาออนตราเจียดจีเปซ์เนยตีปซาอรอบ ตัวใบเชียงนามริกกัมปอตก็กระโปรงแต่ประชมหนึ่งปัญหามวยจำนวนได้คือทะเลจอดตันอพอลได้เหมือนทรวบเมียนบังกอลางได้กาพระตัวราคาสถิตนังกายยืดยาวในโครงการบัญชีติงปีกรมหุ่นเนียประเทศสมาคมเลือกกัมปูมริกกัมปอตลงงวนไหลทลายทำริกกัมปอตในชั่นนี้อายประโมลพอลตรำจนลับปีจัดสับเตยจัดสปรามตาวน์ปนนอบัตเทียบแต่หนึ่งชั่นนำมุนได้ประโมลบานประหารมวยร้อยตาวน์ มาย่างเวงเตียนเราเดาประมูลพอลในชั่นนี้อาจหนึ่งโอ้บรรลัยเราโหดดาวคราวไอคายมีโทนาจีเปเวเลียได้มาเร็จจ้องเราเดาแตงนุมันอาจปราชมูมริกกัมปอตบานโลกบัญชีอาทักกันมาดาวดามคายอุสเพียนิตาไฮมริกกัมปอตเติบแต่ประมูลพอลบานประมาณมาเพย์เพียร้อยปอนด์ ลงงวนลายบรรเจ้าทะลุมันเมียนกาปรุยบารมอัมปีมริดในครองดับบ้านระบาดโลกนูเต้แต่ตอนแต่หนึ่งปัญหาตีพซ่าหนึ่งดำไหล กับปัญไตโลกสาวสดายเนื่องอันนัดดาวกาศกรแนะดำมริดในดับบอลดัตเต้ได้กับปงแต่จูประเทศกาลมบะอย่างคลั่งได้ทราบแต่ดำไล่มริดบรรทออทะเลเจ้าคลั่งคือเหมือนดาวมวยเมินเรือพ้องในขนมมวยกิโลกรัมลูกอาอังถ้าดำไล่เตียบแบบนี้เหมือนไอ้ทัวไอ้กาศกรตัวตัวบานพอลจำนวนปีดำนำมริดนู่นเลยคือมีแต่ขาดบองแต่ปนน้อยเอง ปนนั้นอันในทางเนี่ยผลิตในผลิตในกาได้อาจจะเพียบการจะได้ตอบยึดโยงเป็นตะปีตะไบนั่งยึดตะเทยบ้านแต่แกปอบผมเลยหัวปูนุ้ยเธอชานเหมือนโดยเนี่ยปอเดเนี่ยปอกาสกอตัวเธอชานะแกหมอยกุ้มไปหอยกุ้มมาปอนกุ้มมาปอนแปะหมอยกุ้มไปจังเงยโดยชนะกิจปลาตะกำลังครูซาที่เธอปานไอ้บอยดำหลอกหลับปีใบบุญแผ่ปอนกุ้มได้ยึดเราปลากำลังปลอกกำได้จูบที่กันแถวให้เราลำลังปลอกกำไล ลูกบาดเอาเหยื่อเติร์ตาด้วยดังอาด้วยยัยอัดเติร์ตาบ้านเลยดำไล่มริดกัมพูชีทะเลจอกคลังในขนมระยะเปรี้ยปีชนามจงกรายนี่ได้ซาแต่มริดระบอกกัมพูชีเติร์ตปึ้งไปสเตอร์แต่แต่งสร้องแต่เลือดประเทศเวียดนามสลับเปรี้ยได้ประเทศเวียดนามในผลมันชนามจงกรายนี่ผลิตมริดบานเลือดดำไรกาให้กับบานกัดบันทอยกาเต้นมริดปีกัมพูชีเต็มเต็มหนึ่งนี้ ปริมาณมริดในเลือดตีบซาอันตรายเจียดมีนกาก้านหลังได้ทัวร์ดำไล่มริดเติร์ทะเลจ่อเชียงแปะกันดาลได้ชี้เรื่องบรรทุลอบเมียนในขนมระยะเปรี้ยพรำชนามจองกรอยนี่ได้มริดเลือดตีบซาอันตรายเจียดทุลอบเมียนดำไล่ชีมัตชมปีปรำปีเตอร์ปรำใบปอนดลาขนมมวยตาวน์กับปัตตาเปรี้ยนี้ทะเลมันเลยตรำใบปอนดลาขนมมวยตาวน์ใต้ปนนอปัญหาในทัวร์ไอประเทศนอมจันมริดสำคัญสำคัญจีบแซ่ประเทศเวียดนามจับดามซาเรือเมืองหลังวิ่ง อัมพีกนภิษนั่งกำหัดพเตยได้ดำดอมเรจบักล้วนดำใบกมอยกาสิกรนั่งเนี่ยผลิตเมร็ดขาดบองปีดำนำอุตสาหกรรมมวยนี่อาซิสไรมันอาจจะต้องมันตรายจำเนียนกระทรวงกาสิกรรมดำใบสมกะเบาสายอัมพีเรื่องนี้บานเต้นในไทยติใบไข่อุสเพียเนี่ยจำเนียนคางกาสิกรรมลูกบดยองสร้างกบมาทลายทารวดกูแต่ยกจะตกได้บานคลั่งคลาจมพัวดำนำเมร็ดได้ซาแต่กัมพูชีมีนสักดานุปโภคจมพัวกาดำดอมเมร็ด ไฮมีนกาสิกอเจจรานเนื้อทุ่แตงประเทศบานวินิยกทนทีนระบักล้วนดั้มดอมเร็กนิโรตาไฮหลกปานสมานทาบะเมียนการีบจอมตรำเตอร์ภายในโกลโยบายหนึ่งตีปซาประเทศกัมพูชีนังไอรกจำนวนบานปีใบจะปรามรอยเลียนดอลลาร์อเมริกขนมมวยชนะมวยชนะโดยชนะรอดเตอร์แต่ลูกได้ทัวอันตรากุมจมพัวปัญหาขมิ้นตีปซาหนึ่งดำไล่ทะเลจอนี่ประตูใบจะขนมกับรัตนากระดอยดั้มใบกมอ้อยประชีกาสิกอหนึ่งเนี่ยผลิตเมร็ดบะตักจัด บอกบังจาวกาดั้มดอดำนำอุตสาหกรรมมวยนี่เอาละค่ะบ้านกูหรือใจช่วยทำกันขนาดนั้นมั้งค่ะช่วยกวาดเมย์กวาดอาหิมันต่อในวันที่พันเดอร์ดีไซน์นั้นที่เราได้ช่วยสำรวมสมบัติเราจนเราได้มาเหมือนแทนอาเจียกับใจการประทีปจังหวัดเมย์กวาดอาเจียเติมได้ใช้ตุ๊กตุ่มโฮสักครั้งมาก่อนซึ่งคือมันก่อนเราเริ่มต้นในการคือการวางเมย์ใจในเรื่องที่สาระเจริญอาจช่วยเจ้าอุปถัมภ์ทุนในการวางใจในการใช้กับทีมชาติ จุ้ยเชื่อเต็มเกมอะไรต่างๆมานามุ้ยยอมเลยต้องไปจับไว้รอสะอาดไปชมดูกับจุ้ยอุปถัมภ์ก็พูดนำไปยืนยันจะเอาได้กู้เชิงใจนะครับเด็กที่บ้านครูบ้านกองเลยขมายยังนะ
ដែលបានផ្ដល់ផលស្របជាង2000ដល់7នោះមរិចឆ្នាំចាស់នេះកសិករមិនទាន់លក់អស់ពីស្តុកនៅឡើយទេគឺដោយសារតែការពីឆ្នាំមុនតម្លៃមរិចក៏មិនថ្លៃដូចគ្នាធ្វើឲ្យពួកគាត់ខ្លះបង្ខំចិត្តស្តុកមរិចទុកក្នុងឃ្លាំងបន្តទៅទៀត អ្នកជំនាញវិដំឡៃថាការមិនអាចគ្រប់គ្រងទីផ្សារបានដោយខ្លួនឯងនេះធ្វើឲ្យកសិករកម្ពុជាគេចមិនផុតពីរងផលប៉ះពាល់ដោយសារតែដំឡៃមរិចធ្លាក់ចុះនេះឡើយម្យ៉ាងវិញទៀតគុណភាពនៅមានកម្រិតការគ្មានម៉ាកយីហោត្រឹមត្រូវនិងខ្វះខាតបណ្ដាញទីផ្សារសុទ្ធសឹងតែជាឧបសគ្គរារាំងមិនឲ្យមរិចកម្ពុជាមានឱកាសបានទៅដល់ទីផ្សារអន្តរជាតិឡើយលើកលែងតែមរិចកំពតមួយប៉ុណ្ណោះដែលមានការទទួលស្គាល់ជាអន្តរជាតិរួចទៅហើយនោ
ដោយខ្លួនឯងនោះទេពលគឺត្រូវតែមានការជួយអន្តរាគមន៍ពីស្ថាប័នជំនាញរបស់រដ្ឋខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋធានីវ៉ាស៊ីនតោន អ្នកវិភាគនយោបាយអះអាងថាការដោះលែងលោកញឹកប៊ុនឆៃអតីតប្រធានគណៈបកផ្នែករូបរួមជាតិគឺទៅសារលោកហ៊ុនសែនត្រូវការគណៈបកទុយទុយដើម្បីបំភាន់សហគមន៍អន្តរជាតិថាកម្ពុជាជាប្រទេសកាន់លទ្ធិប្រជាធិបតេយ្យសេរីនិងពហុបក លោកទីនសាការីយ៉ារីកាអ្នកវិភាគលើកឡើងថាតុលាការដោះលែងលោកញឹកប៊ុនឆៃដោយសារតែលោកហ៊ុនសែនកំពុងតែស្វះស្វែងរកគណៈបកក្រៅរដ្ឋាភិបាលណាមួយយកមកជំនួសគណៈបកសង្គ្រោះជាតិដើម្បីលំអប្រជាធិបតេយ្យអ្នកខ្លោមមើលផ្នែកអភិវឌ្ឍសង្គមលោកបណ្ឌិតមាសនេះមានប្រសាសន៍ថាទោះបីជាលោកញឹកប៊ុនឆៃដឹងច្បាស់ថាគណៈបករបស់លោកមិនអាចទាញយកការគ្រប់គ្រងពីប្រជាពលរដ្ឋឲ្យមានអសនៈច្រើននៅក្នុងសភាយ៉ាងណាក្ត
មកទល់ពេលនេះគ្មានប្រភពណាមួយបញ្ជាក់ពីមូលហេតុនៃការដោះលែងលោកយ៉ាងបញ្ឆៃនេះនៅឡើយទេអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសង្អ៊ីសានលើកឡើងថាលោកក៏មិនដឹងពីមូលហេតុពិតប្រាកដនៃការដោះលែងនេះដែរដោយលោកបានបង្វែរឲ្យសួរខាងតុលាការ ប៉ុន្តែយ៉ាងណាក្តីលោកសង្អ៊ីសានមានប្រសាសន៍ថាតាមលោកដឹងសំណុំរឿងលោកយ៉ាងបញ្ឆៃនេះនៅក្នុងសំណុំរឿងសើបសួររបស់តុលាការនៅឡើយនៅមុនពេលតុលាការដោះលែងនោះអានឹងរឿងតុលាការព្រោះខ្ញុំតាមខ្ញុំដឹងដែរថាគេមិនទាន់ចោទប្រកាន់នេះគេទឹមតាមការនីតិវិធីដែលសួរដេញដោលអីផ្សេងៗឲ្យបញ្ហាពាក់ព័ន្ធជាមួយនឹងគ្រឿងញៀនណាអាស៊ីសេរីមិនអាចតាក់ទងមន្ត្រីសាលាដំបងរាជធានីភ្នំពេញដើម្បីសួរពីមូលហេតុនៃការដ
ដោយសារតែលោកញឹកប៊ុនឆៃអតីតប្រធានគណៈបកខ្មែររួមជាតិនិងជាអតីតឧបនាយករដ្ឋមន្ត្រីកាលពីថ្ងៃទី30មេសាឲ្យនៅក្រៅខុំបណ្ដោះអាសន្នលោកញឹកប៊ុនឆៃត្រូវបានរបបលហ៊ុនសែនចាប់ឃុំខ្លួនកាលពីថ្ងៃទី3សីហាឆ្នាំ2017ពីបទសមគំនិតក្នុងបទផលិតគ្រឿងញៀននិងនាំចូលសារធាតុសម្រាប់សមគ្រឿងញៀន ប្រព្រឹត្តទៅនៅព្រំស្រួយខេត្តកំពង់ស្ពឺកាលពីជាង10ឆ្នាំមុនតុលាការបានបន្តនីតិវិធីរបស់ខ្លួននឹងចាត់ប្រកាសលោកញឹកប៊ុនឆៃនៅក្រៅពេលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនស្នើទៅព្រះមហាក្សត្រដកតួនាទីលោកញឹកប៊ុនឆៃពីទីប្រឹក្សារដ្ឋាភិបាលដែលមានឋានៈស្មើឧបនាយករដ្ឋមន្ត្រីស្របពេលនោះមន្ត្រីមួយចំនួនរបស់លោកញឹកប៊ុនឆៃដែលមានតំណែងនៅក្នុងជួររដ្ឋាភិបាលដែរនោះក៏ត្រូវបានបញ្ចប់តួនាទីជា
ប្រកាន់ពាក់ព័ន្ធនឹងគ្រឿងញៀននេះក៏ចេញពីព័ត៌មានលេចលឺថាលោកញឹកប៊ុនឆៃតេតតងលោកអេងឆៃអៀងអនុប្រធានគណៈបកសង្គ្រោះជាតិកាលពីបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់កាលពីឆ្នាំ2017ក៏ប៉ុន្តែព័ត៌មាននេះលោកញឹកប៊ុនឆៃបានព្យាយាមបំភ្លឺថា ជារឿងភ័ន្តច្រឡំនិងជារឿងលៀបពណ៌លោកទៅវិញទេលោកញឹកប៊ុនឆៃត្រូវបានគេស្គាល់ជាទូទៅថាជាមនុស្សចិត្តស្និទ្ធជាមួយនឹងលោកហ៊ុនសែនព្រោះថាសម្ព័ន្ធភាពរវាងលោកទាំងពីរស្អិតល្មួតពេលខ្លះលោកញឹកប៊ុនឆៃអាចធ្វើអ្វីៗសពបែបយ៉ាងដើម្បីដោះដូរផលប្រយោជន៍ផងនិងជាអ្នកមានគុណចំពោះលោកហ៊ុនសែនទៀតផងជាក់ស្ដែងក្រោយពីការបោះឆ្នោតអាណត្តិទី3ឆ្នាំ2003មានភាពចម្រុងចម្រាសអំពីលទ្ធផលបោះឆ្នោត ដល់កាលនោះគណៈបកហ្វុនពេជ្រដឹកនាំដោយព្រះអង្គម្ចាស់នរោត្តមរណសិរីនិងគណៈបកសមរណសិរីបានប្រកាសមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតគណៈបកទាំងពីរក៏បង្កើតសម្ព័ន្ធភាពអ្នកប្រជាធិបតេយ្យដែលធ្វើឲ្យស្ថានភាពនយោបាយនៅពេលនោះជាប់គាំងអស់រយៈពេល7មួយឆ្នាំ
ในดำเนินการจังไกรพระองค์มิจฉาโนรดอมรันรัตบันบ๊อบบังลงสามรังสีจอกระดาลตีหายเงียบมองบังการรัฐพิบาลจำรอชมวยโลหนสัยก่อปัญตายดาซาโลหนสัยมันทุกจัดเลือกการบัชนาทจุดเรือรัฐพิบาลในขนมสเพียก่อคณะปะแตงปีคือดำเนินเรียกคณะปะฟันปิดหนึ่งดำเนินเรียกคณะปะจีจนกัมพูชีทวีทอมนุนบันไทม์ระบายบัชนาทเชียกันจบทอมนุนบันไทม์นี้มันต้อนโจลจิโทรมิ่นใกล้ปีสเพียบัชนาทลายบัพเรมหักสัต เป็นลายประหารเลขาเตนุกับปัญตาในเปลือกนุกประหารสัตว์สำหรับประหารนรดอมไซฮานุหนึ่งประเทศพระสเพียโลกเจียซิมดาวเชียประมุกรอสไลตีบานเยี่ยงหนึ่งใจใจจะกลายปฏิเดาเก็บเบิลเคินท่าจิกาเกจเวขนงการลายประหารเลขาในจอหัดเลขาเลือดทอมนุนบันไทม์นี่ในกรีนุหลงยังบันใช้ดาวเชียตัวองดาวสำคัญหนึ่งมิ้นลำลายบังพอดสำหรับโลหิตแสนขนงธนาโลกเจียประมุกรอสไลตีปฏิเสธให้โลกมันจอหัดเลขาเลือดทอมนุนบันไทม์ ในทำนุนบันไทม์ในไทยที่ดับใบคากระดาษนำไปฝนบุญนึ่งประกาศได้ปราปราจิกาประหยัดพระพิจิบัมนี่โจจิโทรมิ้นปีทั้งไงบรรทุกสมาชิกสภีคณะปาแตงปีคือคณะปาฝนปิดหนึ่งคณะปาจิจงกรรมวิจิบันบักองประชุมให้บัชนาทเชียงจับโปลกือบัชนาทเชื่อเรือประเทศสภีอนุประเทศสภีคณะกรรมการจำเนียงในรัฐสภีหนึ่งประดองสิกได้ตกจัดรัฐพิบาล คือบัชนาทไอโลฮอนสันทวีจีนยุโรมันตรีในขนมอันดับทำไมในทางที่ดับบนคากระดาษนำไปปอนบุญสำหรับปาร์บันโยบายปัจจุบันในวิ่งในครีระบอบโลฮอนสันกับปงตายรองการิกลกรุบตึกตีนุระบอบกระพมเป่งบางทีเยี่ยมสับใบอย่างดังไม่บรรจับการิกลปีสากรมเชียร์นอันตรายเชียร์โดยเชียร์จอดคณะปะประชังทาบันประพฤติเวกบดเชียร์ ให้บางไอ้บางการคณะปะทำไมจะจานหนึ่งเพียงเยอะลงยังบัญชัยมองวิ่งสำหรับโจรมการบัชนาทในข่ายการกระดาษทางหมดกับปัญตามาตัวเปิลนี้มันต้นมีนประพบนาหมวยปีคณะปะขมารวบรวมเจียบัญชีอัมพีการปาริชาเจียและท่าต้านั้นเพื่อสมัยวิสมัยดำไปเตยดำนายประเทศคณะปะนี้จุนลงยังบัญชัยวิ่งในเปิลนานาลายเต ในวิพีนโยบายลูกบรรดาลายมองไห้มีนประสาทหาการดอนเลยลงยังบัญชัยวิ่งนี้ ไอ้เมียนกตาปีคือตีมุ้ยมอกปีปัญหามนุษย์ท้อโดยสร้างแต่เพื่อเยลูงยกบรรชัยก็ปงเมียนจำเงือหนึ่งตีปีมอกปีกตาในโยบายดาวรบโลหิตสารรายการคณะปะในกูจรันสำหรับประกอบไปเจ๋งจิกาชโลมันจังองปีเปโฮปะในขนมกาบอชนาทยุทธศาสตร์นั่นคือต่างปีจับประเดี๋ยวเดือนเบียงแจงคือแต่ตุ่มเทเจ้าหรือเบียเจ้าคณะปะได้ชนะชนะ ไอ้ก็เตาจะทายรสชาติเพียบแบบหูปะไอ้เชี่ยจะไปตายในของได้เราให้คือเตาเมียนปะไอ้เจี๊ยจะโจรมการจะจ้างการเราอ้อสมบัติมาได้คณะปะการทำนายนายกประธานองค์การคอนเฟลแล้วก็ปัญญาบานสเซปัญญ์ในขนมเฟซบุ๊กเราบอกโลกถ่าคณะปะมวยดอกคลายได้เชี่ยคณะปะประชังบานนุกคือมิ้นในถ่าคณะปะโนมิ้นอาสนะดำนางเรียใต้มันโจรมดังนอมรัฐพิบาลในแต่ประเทศบัตเตในแต่ประเทศบัตเตอาสนะดำนางเรียเราบอกคณะปะนี้ บ้านมกปีกาบัชนาทในบรรดาประเทศในประปอนเวสต์มินสเตอร์โดยจีนเนอร์องเล่หนึ่งประเทศออสเตรเลียดามคณะปะประชังดัลมินเมดังนวมไอตอตุลบังดอลเมดังนวมรัฐพิบาลในคณะปะการอำนาจบ้านนุคือคณะปะมาเตะเพียดติดดัลมินจำนวนอาสนะดำนางเรียจารันตีปีบรรจบปีคณะปะการอำนาจหรือคณะปะมาเตะเพียดจารัน โลกบรรทายมทาจนกาลคณะปะมาไตเพตติกทมตีปีมีนอาสนะดำนางเรียติดเชียงดับเพริ่ยก่อนมันไอคลายเชียคณะปะประชังเป็นลิงขนมการดังดอลสูตรทาพิบาลบานได้โดยเชียเนอร์ประเทศอินเดียหรือปรามเพริ่ยสำหรับประเทศเนอร์อุรุกวัยสำหรับกัมพูชีบ้านกำนัตมาดองได้การพิชนามปีปอนอับบุญในชนามปีปอนอับปรามทายังเต็กมาภัยปรามเพริ่ยในอาสนะดำนางเรียเทือกอ้อยคณะปะนุมินเมดังนอมในกรมเพตติกให้คณะปะประชังทาเชียคณะปะมาไตเพตติกเจดาม ทุกใบจริงยันในกระดิ่งลูกมันดัดเมียนี้เป็นเจ้าถ่ามาตัวเปลี่ยนนี้เป็นต้นเมียนคณะปะนาโมยไอ้หมอกจำนวนคณะปะสังครุจิตดัดเชี่ยคณะปะประชังดัดทมเจียงเกบานอะไรเต๋อประธานคณะปะดัดเตยบงการทำไมนึ่งคณะปะระบาดลงยังบัญชัยเจดามคือลมบ้านในขนมการประมวลยองเนี่ยกอมตรอยจรานเลยลบโดยคณะปะประชังดัดระบาดลงหุ่นซานบานอารมณ์เลนุลงมาเจ้าถ่าเอาไว้ดัดระบาดกรมทมเป็นบารมุคือคล้ายการบัชนาจอบไอกระปะโดยดัดบัชนาจิตตังสมาชิกประสิทธิ์กันลองหมอก การบอชนาทโจกันตะกี้หายนิ่งหายใจอักวัตเมียนคณะปะสุภูจิตเองเมื่อไหร่รถทวิบ้าจำนองเป็นจิ้วเป็นแค่เงียบชิดตะก็ฮอลแต่ไม่จ้องบานคณะปะประชังนามูจะอาจิมนุกรุบเลยตำลายในตะเกียบตะตายกาบอชนาทเชื่อตั้งดำนางรีฮานาทีพรามชนามปีปอนอับใบมิ้นคณะปะนโยบายตายพรำใบปนอได้โชยชมโจรมการบอชนาทหายคณะปะได้จบอาสนะในสภีคือมิ้นตายปีคณะปะตี
คือคณะปะสังกฤษเจตตัวบานห้าสปรามาสนะหนึ่งคณะปะจีจนกัมพูชีตัวบานหกสปรามใบอาสนะโดยไล่ในขนมอนาธิประมวยในวิ่งคณะปะตัวบานโจชโมในกระทรวงมหาดไทยหนึ่งบานโจบัญชีในคณะกรรมการเจตเรียกจำกาบอชนาโกโจบอเจ็บบรรทอนบรรทอนุหนึ่งมิ้นทิศสายสับคณะปะนโยบายประพันธ์โฆษณาบอลลูนไซน์มันจบสายพ่อพอลจะเรียงรอทั้งไง อันปีคณะปะนโยบายบรรจุชมบัญชีนำในกอจบหนึ่งในกระทรวงมหาดไทยดาวเกมเมอร์เตอร์ฮะโดยเจ้าระบอบโลหิตแสนจังบังไฮท่าการบัญชีนำในเปลือกขังมกทุกใบจิตขมีวัตถุมีนคณะปะสังกฤษเจียวรวมใดคือในมีนคณะปะเซมเซนจิจารันเจียวรวมดังใบบังไฮท่าการบัญชีนำในเทพประมวยนี้จะการบัญชีนำโดยมีนเป็นหกปะสำหรับตามระบอบประเทศไทยโดยมีนใจในขนมรัฐธรรมนูญ ดูใบจีนในกระดิ่งในอเมริกาพิเศษองค์การสหประชาชาติตัวบรรจุพนักสถิตมนุษย์ประจำในกัมพูชีเนสไลโรนาสมิธมันเซนส์ได้ประกาศปอร์มินอลล็อกดอร์บอบโลฮอนไซน์หนึ่งอัมพีลนิวจะทำไมมันลองเทียบการผิดให้ที่สามสัปเมษาในสอบเปิดตลาดการจัดการดอร์ไลลงยังบัญชัยนี้คืออาร์บอบโลฮอนไซน์ดอร์ไลน์ประเทศคณะปะประชังโลกกำศขาร่วมแจ้งเนตโตนโยบายจังอ๋อนั่นกระบาดพลอยอาคณะปะสังกฤษเจ้ารวมการบัญชนาในไทยที่มาเผยประมวลกับคณะขังมก ดัมเบิ้ลชลายตอบตามโครงการประเทศไทยเสรีกรรมตรึงหนึ่งยุติธรรมขยมตินสักการะอาซิสไรเปรอดเฮนีวอชิงตันบัตรเชื่อบรรทอนเทเนคยมบัตรตังสารนาส่งชุนปอร์เมียนบัญชับ ประชาชนมวยจำนวนมีนจำนวนท้าดำน้ำใบมกคือสรุปโพดนั่งสันได้นั่งตะตัวบานพอลฉลานเชียงเก๋ขนมจำนำพอลดำน้ำเชียงฉลานทีดจำนวนนี้ปวดกอดเปิงไปตามปีทีชรัตเปรย์แห่งก้อนในขนมแคสไวเรียงในไทยที่ใบแค่อุสเพียนี้ได้โกอสุบริษมันบริโภคสรุปโพดนั่งสันได้ฉลานเชียงเก๋ขนมจำนำอาหารซ่องประพโนตยังปรำปีมกตัวใบจียางนากระดอยประชาชนนั่งมันไตรสังคมสวรรค์ในไต้บารมอัมพีปัญหาอากาศเสถียรนั่งปัญหาควาตีสาลุกัสิพอล คณะปะเพลิงเตียนดาวเชียอัตยจักรคณะปะซำแหลงสีบานเจงชกรีทลายการในไทยที่ใบแค่อุสเพียนิทาคล้วนนึ่งมันโจรวมกาบอชนาวจิตในไทยที่ประมวลแขกกะกระดาขามุกนิเตซึ่งกรมสวัสดิ์ทวีการเตะตรงตระหนักกาบอชนาวจวนทาจมหอบแบบนี้ระบบคณะปะเพลิงเตียนคือชลบัญชังปีวิบัติในโยบายในกัมพูชี แนวโน้มเปลี่ยนคณะปะประชาชนกัมพูชีในเยธากาจับขลุ่นโลกคนเชี่ยขโมยปลอกระบาดโลกคนแสนเชื่อการอนุวัตฉบับจำในสังคมสวรรค์สนาอวยการอนุวัตฉบับนี้เติร์ดเฟอร์อวยบานตรมเติร์ดมันจวบเปียป้อนแต่หนึ่งมันจวบปุ่นแต่เนื้อเกี้ยมีแต่ชั่วโมงฟันออกหนุ่มเต้มันมันไตรโน้มเปลี่ยนคณะปะประชาชนกัมพูชีลูกศรไอซานเป็นเจ้าท่าคณะปะการนำนายอรบาโลกเนื้อมันตอนเลี้ยงกบลูกมาการฉบับประชังแต่หนึ่งปอดเมียนคลายคลายในลอยเต้ประตูใบเชื่อกันลมมกประปอนสับสาย
ប្រសិនបើមានការបង្កើតច្បាប់ប្រឆាំងព័ត៌មានខ្លាញ់ខ្លាយនោះមិនច្បាប់នេះ អាចនឹងខ្លាយទៅជាឧបករណ៍បន្ថែមទៅលើការរដ្ឋបတ်សេរីភាពសារព័ត៌មាននិងសេរីភាពបញ្ចេញមតិរបស់ពលរដ្ឋខ្មែរដែលកំពុងតែធ្លាក់ចុះស្រាប់នៅពេលបច្ចុប្បន្ននេះ ចารย์លោកនាងជាទីមេត្រីកັບផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអាស៊ីស្រីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរលោកនាងនិងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំឲ្យឃ្លានឃ្លាតឡើយចា៎នាងខ្ញុំមកសុធានីខ្ញុំបាទតាំងសារដាព្រមទាំងក្រុមការងារទាំងអស់របស់អាស៊ីស្រីសូមអរគុណនិងសូមជម្រាបលាបាទសូមជម្រាបលា